గల్లీలో ఉండాల్సిన కేటీఆర్ హరీష్ రావుకు ఢిల్లీలో ఏం పని అని ప్రశ్నించారు ప్రభుత్వ విప్ బీర్లా ఐలయ్య. కవితను కలిసేందుకు ఢిల్లీ వెళ్లిన ప్రతిసారి ప్రభుత్వంపై ఆరోపణలు చేస్తున్నారని ఫైర్ అయ్యారు. ఎమ్మెల్యేలను కాపాడుకోలేక అసత్య ఆరోపణలు చేస్తున్నారని ఫైర్ అయ్యారు. మరో 20 మంది బీఆర్ఎస్ ఎమ్మెల్యేలు త్వరలోనే కాంగ్రెస్లో చేరుతారని చెప్పారు. మాజీ సీఎం కేసీఆర్ తెలంగాణ సంపద దోచుకుని తెలంగాణతో పేగుబంధాన్ని తెంచుకుని ప్రధాని కావాలనుకున్నారని విమర్శించారు. ఎంపీ ఎన్నికల్లో బీఆర్ఎస్ బీజేపీకి అవయవ దానం చేసిందన్నారు బీర్లా ఐలయ్య. ఈ రాష్ట్రంలో ప్రజాపాలన రేవంత్ రెడ్డి గారి నాయకత్వాన అమలవుతున్నటువంటి సంక్షేమ పథకాలు కానీ ప్రజాపాలన చూసి ఓర్వలేక అధికారం పోయిందని అక్కస్తోటి ఇంకా కూడా జీర్ణించుకోలేక గల్లీలో ముఖం చెల్లక ఢిల్లీకి పోయి మాట్లాడుతున్నారు. మాజీ మంత్రులు హరీష్ రావు గారు, కేటీఆర్, సురేష్ రెడ్డి గారు. మీకు ఢిల్లీలో ఏం పని? తెలంగాణ ప్రజలు మిమ్మల్ని ఒక్క సీటు కూడా ఢిల్లీ పంపకుండా ఇక్కడ మీరు గల్లీలో పండుకోమంటే కవితతానికి పోయినప్పుడల్లా ఢిల్లీకి పోయి ఈ ప్రభుత్వం ఇట్లా చేస్తుంది, ఈ ప్రభుత్వం అట్లా చేస్తుందని చెప్తున్నారు. ఇవాళ మీకు కాంగ్రెస్ ప్రభుత్వం గురించి మాట్లాడే నైతిక విలువలు మీకు లేవు. తెలంగాణలో 10 సంవత్సరాలు తెలంగాణ ప్రజలు మీ కోట్లేసి పరిపాలన చేయమంటే మీ ఇష్టారాజ్యంగా ఒక గడిల పాలన చేసిరనే కదా. మీ గడిల పాలన బద్దలు కొట్టి ప్రజాపాలన రేవంత్ అన్న నాయకత్వంలో తెలంగాణ ప్రజలకు అందిస్తున్నటువంటి హామీలు అమలు చేస్తున్న తీరు కానీ మీకు అర్థమైతలేదా? తెలంగాణ 10 సంవత్సరాలు తెలంగాణ పేగుబంధంతో తెలంగాణ సెంటిమెంట్ తోటి అధికారంలోకి వచ్చి తెలంగాణ సొమ్మును దాచుకొని భారతదేశంలో ఉన్న అన్ని రాష్ట్రాలలో తెలంగాణ సంపదను దోచుకున్న సంపదను పంచి ప్రధాని కావాలనే దురాశతోటి కేసీఆర్ తెలంగాణ సంపదను కొల్లగొట్టింది వాస్తవం కాదా? టీఆర్ఎస్ పదాన్నే తీసేసి తెలంగాణ పదం మీదనే మీకు విరక్తి పుట్టి బీఆర్ఎస్ పెట్టుకొని ఏదో మేము దేశంలో పొడుస్తామని చెప్పి మీ కేసీఆర్ తెలంగాణ పేగుబంధాన్ని తెంపినప్పుడు మరి మీ ఆలోచనలు ఎక్కడ పోయినాయి? మరి దీని వెనుక కేసీఆర్ మీతో మాట్లాడిస్తుందా మళ్ళీ టీఆర్ఎస్ కావాలని? తెలంగాణ పదాన్నే మర్చిపోయి ఇలా బీఆర్ఎస్ అనే పదాన్ని తెచ్చుకొని మళ్ళొక్కసారి తెలంగాణ సెంటిమెంటును రేపుతున్నటువంటి మీకు తెలంగాణ ప్రజలు బుద్ధి చెప్పినా కూడా ఇలా కేటీఆర్కు, హరీష్ రావుకు, సురేష్ రెడ్డికి బుద్ధి లేకుండా ఢిల్లీలో